안녕하세요. 반갑습니다. 예, 비타민 인사드립니다. 와, 아유, 좀 전에 가연 근린공원에서 운동 좀 하고 또 우리 또 근린공원이 있어서 둘레길 지금 막 올라오고 있습니다. 아유, 이쪽에 능다리라 참 좋으네요. 네. 분들이 올라가고 계시네요. 그렇죠? 건강을 위해서 이렇게 운동을 하시는 것 같아요. 네. 오늘 즐거운 월요일들 되세요. 매미 소리 들려드리려고 잠깐 영상을 켰습니다. 끝!